ขอเรียนเจิญคณะกรรมการนะครับเนอะ ได้หาเก้าอี้ หาตี้นั่ง หาเต็นท์นะครับเนอะ หื้อปี้น้องบ้านเฮาได้ฟังจ๊อยฟังซอกั๋น วันนี้วันค่ำนะครับเนาะ แถมท้ายรายการด้วยเสียงเพลง ในนามศิลปินจ้างซอคณะดาวรุ่งเจียงใหม่นะครับผม ได้รับการติดต่อจากป้อกำนันวิวัฒน์นะครับเนาะ ได้โทรศัพท์ติดต่อเอาศิลปินจ้างซอคณะดาวรุ่งเจียงใหม่เฮามาซอในวันนี้นะครับผม ต้องขอขอบพระคุณท่านกำนันเฮานักๆ นะครับเนอะ ตี้ได้เมตต๋านะครับผม ได้ส่งเสริมศิลปินจ้างจ๊อยจ้างซอเฮา วันนี้จ้างซอเฮามาตวยกั๋นสองกู้นะครับเนอะ บทเมื่อเจ๊า ฟังหาก๋านฮ่ำลำดับลำดาครัวกิ๋นครัวตาน โดยจ้างซอฝ่ายป้อจายเรวัตน้อยเมืองฝางนะครับผม จ้างซอฝ่ายแม่ญิงน้องกำปอดอยหล่อนะครับผม แหมบึดนะครับเนอะ เฮายังมีจ้างซอกู้น้อย จ้างซอบ่าว จ้างซอสาวนะครับผม ได้เดินตางมาจากจังหวัดเจียงใหม่นะครับผม จะมาจ๊อยมาซอกับปี้น้องบ้านเฮาได้ฟังกั๋นแหมนึ่งกู้นะครับ ไปฟังละจ้างซอกั๋นเตื้อนะครับเนอะ อยู่กั๋นเป๋นกู้จ้างซอหื้อมันปอค่ำ แหมบึดเมื่อแลงนะครับผม ยังแถมท้ายรายการด้วยเสียงเพลง หื้อกับป้อบ้านแม่บ้าน คนหนุ่มคนก๋ำบ้านเฮาได้ฟังกั๋นแหมครั้งนึ่งนะครับ แต่เจ้าแม่บ้านนะเจ้า เปิ้นมาขอไว้แล้วนะอ้ายเนอะ บอกว่าบึดมานึ่งนี่ขอจังหวะโป๊ะโป๊ะบะบะกำเต๊อะเนาะ โอ้โห เหลือโป๊ะโป๊ะบะบะก่อนครับ แหมบึดนี่นะ อะหยังล้ำเหลือ ก็ต่อมาเถิงกับบะบะโป๊ะโป๊ะพู้นนะฮะ อดใจ๋เอาไว้ก่อนนะเจ้า อัน ครับผม โป๊ะโป๊ะบะบะ จังหวะรำวงนี่บึดมาแลงก่อนเนาะ ครับผม แหมบึดมาแลงนี่นะครับเนอะ เสียงเพลงมีกั๋นเต็มตี้นะครับผม เจ้า แต่บทเมื่อวันเฮาฟังกั๋นลำดับลำดาครัวกิ๋นครัวตานกั๋นก่อนนะครับเนาะ เจ้า บทเมื่อเจ๊ากิ๋นข้าวน้ำจ้ำข้าวตาย ลวดแผวข้าวตอน บัดเดี๋ยวนี้โรงทานเฮาก็เปิดแล้วนะครับผม น้อมเรียนเจิญนะครับเนอะ โรงทานนะครับ วันนี้หลายอันหลายส่วน หลายภาคหลายส่วนนะครับผม มาฮ่วมกั๋นออกโรงทานนะครับ เจ้า ขอขอบพระคุณนะเจ้า ตังแม่ครอบแม่ครัวตี้จัดดาขันตั้งหื้อกับจ้างซอ รวมเถิงขันข้าวขันน้ำตวยนะเจ้า เปิ้นว่าแม่กำนัน อี้น้องแม่กำนันแดง แม่น ครับผม เจ้า ขอบคุณแม่กำนันแดงตวยนะครับเนอะ เจ้า ผู้นำชุมชนเฮานะครับผม ประธานกลุ่มสตรีแม่บ้านสันเหมืองนะครับผม เอากับป๋ากับข้าวเอามาเลี้ยง เอามาสู่ศิลปินจ้างซอเฮา วันนี้สองคาบด้วยกั๋นแล้วนะครับเนาะ เถิงข้าวหงาย เถิงข้าวตอนนะครับ ขอบคุณสำหรับกับข้าว ข้าวป๋าอาหาร เอามาเลี้ยงมาสู่กั๋นในวันนี้นะครับผม แม่บ้านบ้านเฮาเปิ้นตึงเยียะกิ๋นลำอ้ายเหย ครับ ข้าวป๋าอาหารวันนี้สุดยอดนะครับเนาะ เพราะว่าแม่บ้านบ้านเฮาเปิ้นเยียะกิ๋นลำ แล้วจิ้มสองกำจ๋นประคบใส่ลิ้น แล้วมันจั่งว่าแต๊ วันนี้มาตวยกั๋นแถวปี้น้องตางกรุงเทพฯ ปู๊นนะครับเนอะ เจ้า มาฮ่วมกิ๋นฮ่วมตานหามยกยอดฉัตรนะครับผม แล้วก็ฮ่วมสืบจะต๋ากับปี้น้องสันเหมืองบ้านเฮาวันนี้ตวยนะครับ ลอน นะโมตัสสะ ภะคะวะโต กำว่านะโมนั้นแป๋ว่านอบน้อม ตางขบวงบุปผา มาลาดอกซ้อม ก๋ายวาจ๋าใจ๋พร้อม น้อมแด่พระสัทธา ฮัลโหล วันนี้มาซอท่องป้อหนานเก่ากะเจ้า อ๋อ วันนี้ซอศีลซอธรรมแม่น้อย เจ้า เจ้าเฮย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ น้อมกราบ จักขอไหว้สาพระผู้มีพระภาค ผู้ตี้ไกลจากกิเลสนานา ผู้ตี้เจริญด้วยวิชชาจรณะ เป๋นอมตะอยู่ในโลกโลกา นำธรรมกำสอนขององค์พระสัมมา ได้สั่งสอนมาด้วยปัญญาเลิศแล้ว จะขอสรรเสริญคุณงามความดี ปัญญาบารมีต๋นบุญเมตตา แผ่กว้าง ตี้ได้เผยแผ่โอวาทพระผู้มีพระภาคโดยใจ๋และก๋าย ผู้ตี้ เป๋นครูของเตวดาตังหลาย มนุษย์ญิงจายอยู่ในโลกนี้ ผู้ฮู้ผู้ตื่น เป๋นผู้เบิกบาน จี้แนะแนวตาง หนตางบ่งชี้ นำธรรมกำสอน ตี้ได้สอนนี้ 2,500 ปี๋ ผ่าน บ่าเดี่ยวคุณความดีปรากฏ จะขอนอบนบก็ยกมือไหว้สา หื้อมนุษย์เฮาได้มีปัญญา องค์สัมมาสัมพุทธเจ้า หื้อมนุษย์คนเฮา ได้มีจิตใจ๋สะอาด นี่แหละเนาะ นี่แหละนาย มาฟังจ้อยฟังซอกั๋นก่อนนะเจ้า จะไปฟังเมือเต๊อะเน่อแม่เน่อ นายมอนเปิ้นว่าพุทธัง คัจฉามิ ขอตั้งสติก็ยกมือไหว้สา ปฏิบัติอยู่กู้เวลา องค์พระสัมมาได้เมตตาสอนเจ้า ขอยกมือนะโม โยโส 10 นิ้วน้อมกราบ นี่แหละเนาะ นี่แหละนาย พุทธปูชามหาเตชะวันโต องค์พุทโธพระผู้มีพระภาค พระผู้บานผ่านฟ้าโลกนาถ จอมนักปราชญ์อรหันตา ครับผม ขอไหว้สาไปยังพระคุณเจ้านะครับเนาะ ไหว้สาพระพุทธ พระธรรม พระสงฆ์ตวยนะครับเนาะ มีก๋านบรรจุพระพุทธรูปเจดีย์ น้อมไหว้พุทธปูชามหาเตชะวันโต องค์พุทโธพระผู้มีพระภาค พระผู้บานผ่านฟ้าโลกนาถ จอมนักปราชญ์องค์มุนินทร พระพุทธองค์ทรงเป็นผู้รู้ผู้ตื่น ผู้เบิกบานจื้น และเป็นครูผู้สอนเตวดามารพรหมคนในโลกทั้งผอง ยกมือสูงสองนมัสการกราบน้อม ครับผม งานบุญนะครับเนาะ เจ้า ก็มาเอาบุญตวยกั๋นนะครับ ด้วยเดชอำนาจของพระศาสดา ขออาราธนามาเป็นฮ่มมุงหัว ดังจงธรรมปูชามหาปัญโญ ตี้องค์พระพุทโธได้โปรดโลกโลกา ตรัสสั่งสอนเวไนยสัตว์มา 2,000 พระวสา ไปกว่า 500 รวม 84,000 พระธรรมขันธ์ ขอปูชาพระธรรม องค์พระยอดสร้อย สว่างเรืองรองผุดผ่องเปล่งป้อยฉายแสงดังดวงตะวัน ย่อมก่อหื้อเกิดปัญญาความรอบรู้มหาโภคะวะโก บูชาพระสังฆ์ก่อหื้อเกิดโภคะ เข้าของเงินคำสมบัติหลักฐานล้นหลามใหญ่กว้าง วันตามิสังฆัง บูชาพระสังฆ์อริยะผู้ประเสริฐ นี่แหละเนาะ นี่แหละนา กิ๋นข้าวน้ำจ้ำก้อนตอนแล้วไปฟั่งเมือกั๋นเน่อครับเน่อ อยู่กั๋นเป๋นกู้จ้างซอกั๋นก่อนนะครับผม วันตาติโลกนาถัง อภิปูชยามิ เจริญวุฒิแก่โลกทั้งสาม บูชาพระพุทธ บูชาพระธรรม บูชาพระสังฆ์อริยะแก้วเจ้า ผู้เป๋นตี้เปิ้งแห่งโลกตังปวง ยกมือตึงสองนมัสการนบกราบ นี่แหละเนาะ นี่แหละนา วันนี้ก็เป๋นวันดี วันเม็งอโมสยวันไตรมหาโชค วันพระเจ้าต้านจะออกโผดโลก ต้านจะลวดออกตลัดพญา วันนี้วันดีวันโจควันชัยเนอะอ้ายเนอะ ครับผม เจ้าเฮย เปิ้นว่าวันนี้ก็เป๋นวันดี เป๋นวันเม็งอโมสยวันไตรมหาโชค วันพระเจ้าต้านจะออกโผดโลก วันนี้ก็หากเป๋นมื้อจันทร์วันดี เป๋นวันอโมสยเป๋งว่า เป๋นวันชัยมังคละดีถี่ ฤกษ์ก็งาม ยามก็ดี เป๋นวันเม็งโมสยวันไตรปอดลวน เปิ้นว่าเป๋นวันพบโชคนะเจ้า วันนี้นี่นะ ครับ ผม วัดสันเมืองบ้านเฮามีงาน ปี้น้องวงวานมาสุมหัวมัวกั๋น ยายน้อย เสียยาวหมอกเถิงเวลา วัดของเฮาจะมีก๋านมีงาน จ้างซอคนงามมาได้มานั่งก๋างพราหมณ์ จะมาจ้อยอุ้มซองาม คือกับเมืองรุ่งเรืองกับบ้าน มีอย่างใดจะว่าไปจ๋นหมด กั๋นตะวันบ่ตกตึงบ่หกจักอัน ก็ว่ามีอย่างใดอย่าว่าไปจ๋นหมด กะตะวันกะบ่ตกกะบ่ปากั๋นนี้ ฤกษ์กะตึงงาม ยามกะตึงดี วันนี้วันดี วันสีใสเป๋งว่า จ้างซอก็มาจ้วยก๋านงานกับปี้น้องวงวาน อย่าได้ห่างได้ละ มีก๋านมีงานนะจ้วยกั๋นสะปะ เป๋นวันเป๋งว่างามมาดี ก้อยขอสวัสดีตึงปี้ตึงน้อง ตี้มานั่งซองกะนอกผามในผาม วันนี้จ้างซอจะมาไขกำงาม กำมาคำขานโบราณตำไต ศิลปะของโบราณเมืองเหนือ กำข้าวกำเกลือพญาพรหมสอนไว้ จริงแลเนาะ ก็เมื่อมีก๋านมีงานวันนี้ จ้างซอจ้างปี้ได้มานั่งก๋างพราหมณ์ จะมาจ้วยก๋านจ้วยงาน ของวงวานบ้านนี้เสียงดัง พร้อมใจ๋กั๋นละตึงญิงและจาย ต้านตังหลายละปากั๋นมานั่ง จ้างซอจะปากั๋นหำบ่าค่ำบ่าปากั๋นยัน โอ้ วันนี้เฮาบ่ปิ๊กง่ายเตื้อเนอะครับเนอะ เจ้า ซอก่อนเมื่อขวายหื้ออย่าปายก่อนตอนเมื่อค่ำ มันมีอย่างใดจะว่าไปจ๋นหมด กั๋นตะวันบ่าตกกะตึงบ่าหกจักค่ำ จะมาร่วมก๋าน จะมาร่วมงาน ของวงวานละป้อแม่แก่เฒ่า มีตี้ไหนก็หลั่งไหลกั๋นมา มาจ้วยเป๋นศรัทธา มาร่วมกั๋นเป๋นเก๊า ก้อยขอสวัสดีปี้น้องน้อยใหญ่ จ้างซอน้องใหม่ขอรายงานตั๋ว ขอสวัสดีป้อข้อแม่ครัว ตึงเมียตึงผัวมาหนัวกั๋นนะตี้นี้ ขอสวัสดีแม่ญิงป้อใจ๋ เต้าขุนมูลนาย เจ้าน้องเจ้าปี้ ขอสวีดัส ขอสวัสดีคนตี้อยู่นี่และคนตี้ยังบ่มา สวัสดีไว้ก่อนเนาะอ้ายเนาะ แหมบึดแมลงก็จะมา วันนี้หมู่เฮาว่าจ้างซอน้องใหม่ จะหื้อต้านได้สุขสันต์หรรษา จ้างซอน้องใหม่ยังไร้ความเมตตา ขอคะแนนเชียร์มาส่งเสริมสักหน่อย จ้างซอรุ่นใหม่ขึ้นบันไดไต่ดาว เป๋นหนุ่มเป๋นสาว หุมเสียงซอเสียงจอย จีมแลเนาะ ลวดขอสวัสดีทุกท่าน ผู้มีเกียรติ พ่องมานั่งยาวเหยียด พ่องนั่งคดเต่าไหว ยืดเส้นยืดคอฟังซอตักสบาย ขอบคุณหลายๆ ตึงญิงจายนะ ก้างานหลาย จ้างซอป้อใจ๋ และอย่าได้ประมาท ปี้น้องมาฟังตึงตังข้างตังหน้า จ้างซอต้องสวัสดี ครับผม สวัสดีครับ ไปฟังปิ๊กกั๋นเต๊อะเน่อ อยู่กั๋นเป๋นกู้จ้างซอกั๋นก่อนนะครับเนาะ ลางเตื้อเจ้าภาพบ่ได้เอิ้นปากตั๊ก เพราะคนมานักก็จะไปฟังลักดี ขอหื้อร่วมพลังและสัมพันธ์ไมตรี แบ่งใจ๋ดีๆ อย่าได้มีหมองเศร้า ขาดตกบกพร่อง ขัดข้องประก๋านใด จ้างซอขออภัย อู้แตนเจ้าภาพเก่า ครับผม ผิดพลาดอย่างใดขอกราบสุมาอภัยกั๋นตวย ก็จะขออภัยตึงไปในไปนอก จะขอซักฟอกก็หื้อมันหมดมันใส พุทธะ ธรรมะ พระรัตนตรัย ก๋ำลังเตื้อซอไปละกำบ่มีประโยชน์ วจีกัมมะ มโนกัมมัง เป๋นกายกรรม ก็ขออภัยยกโต้ษ มีไข้หัวก็ต้องมีโขด มีโรคก็อย่าต้องมียาท ำ เจ้า มันเป๋นของกู้กั๋นนะอ้ายนะ ครับผม กั๋นบ่เหลือเมียเหล้ามันก็ยังมีลาภ คนใดทำบาปจะต้องได้รับกรรม เมื่อมีขาวจะต้องมีดำ กับปี้น้องคนฟัง ปี้แก้วน้องแก้ว อยู่ตี้ไหนคือปากั๋นมานักๆ คำป้อเรวัต บ่าเดี่ยวเฮามาเถิงแล้ว จริงแลน้อง ก่อนตี้จะซอจะขอยอมือกราบ ขออย่าได้เป๋นบาป ขออย่าได้เป๋นกรรม จะขออนุญาตกับเจ้าตี้เจ้าตาง ตึงบ่ว่าเจ้าบ้าน ตึงบ่ว่าเจ้าวัด สิ่งศักดิ์สิทธิ์สถิตในโลกา ตี้คณะศรัทธาเคารพคำนับ บ่ว่าเจ้าบ้าน ตึงบ่ว่าเจ้าวัด จะขอน้อมคำนับ น้อมไหว้ วจีกัมมะ มโนกัมมะ เตื้อมันจะพลั้งพลาดโดยความบ่ตั้งใจ๋ ซอไร้สาระ ผิดพระวินัย ผิดพลาดตัดใดละมันบ่ใสผ่องแผ้ว ขอปยกโต้ษโปรดกรุณา จะล้วนขอสุมาล่วงหน้าไว้แล้ว ครับผม และน้อง ก็จะขอสุมาตึงป้อตึงแม่ คนเฒ่าคนแก่ผู้ฟังตังหลาย พร้อมใจ๋กั๋น ตึงญิงตึงจาย เต้าขุนมูลนาย สายปี้สายน้อง จ๊างมันบ่ต๋ายคำงา เปิ้นว่าเป๋นป๋ามันตึงบ่ต๋ายคำคอง ตึงญิงตึงจายมากิ๋นหวานตานต้อมก็มาคุกเข่าไหว้ เอาว่าบุญ ก็มีก๋านมีงานกิ๋นหวานตานใหญ่ ตึงน้อยตึงใหญ่มาจ้วยสนับสนุน ก๋านเฮาทำบุญก็ตึงได้บุญ จ้วยกั๋นอุดหนุนก็ตึงปี้น้องจาวบ้าน เปิ้นว่าทำบุญก็ต้องได้บุญ เหมือนปลูกบ่าหนุนมันตึงบ่เป๋นบ่าเปล่า แต่ละอ้ายเอ๋ย จีมกั๋นแลน้อง คือคิดเอากั๋นเป๋นปี้เป๋นน้อง เหมือนเฮาเกิดฮ่วมห้องฮ่วมต๊องเดียวกั๋น แต่ความเป๋นอยู่มันอู้ใผงานมัน พ่องก็ทำงานเซาะหาเจ๊ากิ๋นค่ำ วันนี้เฮามาอยู่กั๋นเป๋นหมู่เป๋นฝูง บ่ว่าคนนั้นสูง บ่ว่าคนนี้ต่ำ ข้าราชก๋านหรือสามัญชนบ้านมาร่วมกั๋นปลูกสร้างความงาม โอ้ มากั๋นหลายอันหลายส่วนนะครับเนาะ เจ้า ปสท ก็มีนะวันนี้นะ แต๊กะเจ้า แต๊กะ เอา สองคนก่อน แต่บึด บึดมานึ่งก่อนเนาะ บึดมาแลงก่อน บ่าเดี่ยวนี้เปิ้นจ้วยกั๋นยกเต็นท์อยู่ บ่ถือคนนั้นรวย บ่ถือคนนี้ตุ๊กข์ อันใดกึ๊ดบ่ลุก จ้วยกั๋นปึ๊ดกั๋นทำ คนจ๋นคนรวยร่วมมือจ้วยกั๋นทำ ก็เหมือนเฮาสร้างพระวิหารแป้นแก้ว ถ้าคนรวยคนตุ๊กข์บ่ร่วมสามัคคี 10 ปี๋ 20 ปี๋ อี่ปี้ว่ามันบ่แล้ว โอ้ ปี้น้องสันเหมืองเฮานี่ตึงสุดยอดครับผม และน้อง ความสามัคคีสันเหมืองเฮาดีเสียงยัง ลูกบ้านมานั่งผ่อเปิ้นเอากั๋นเป๋นกั๋น จะเตะเตียงไปก็เหมือนมดแดงแป๋งฮัง มันยังเอาเถาวัลย์เอาใบไม้มาหุ้ม บ่เมินบ่นานก็ปูนดีกว่า หนุ่ยมันใหญ่เต้าหัวมันมนอยู่นี่อุ้มลุ่ม เปิ้นสามัคคีก็ตึงกุ่มแก่กุ่มหนุ่ม ใผตึงบ่ยากยุ่งอะลุงอะเลิง เจ้า บ้านเฮานี่เปิ้นมีเป๋น คนศีลคนธรรม สามัคคีกั๋นแต๊นะเจ้า ความสามัคคีสเมืองเฮาดีเสี้ยงยัง ลุกบ้านมานั่งปอเปิ้นเอาก๋านเป๋นก๋าน จะเต๊ะเตียมไปก็เหมือนมดแดงแป๋งฮัง มันยังเอาเถาวัลย์เอาใบไม้มาหุ้ม บ่เมินบ่นานก็ปูนดีกั๋ว หน่วยมันใหญ่เต้าหัวมันวนอยู่นี่อุ้มลุ่ม จีมและน้อง บ้านของเฮาสามัคคีกั๋นแต๊ ก็ตึงป้อตึงแม่เปิ้นเอาก๋านเป๋นก๋าน บ้านเฮาบ่หยาบยุ่งลุงลัง กึ๊ดฮอดตะวาไปซอบ้านไอ้นี่ เขาหงายจ้างซอยังบ่ตันได้กิ๋น ตึงจายตึงญิงมาสับสนปนปี้ ไล่ตี๋ไล่ฟันกั๋นหล่นเข้าป่าขี้ ไอ้นี่แถมคนลุงลัง วันนั้นมันเป๋นงานปอยหลวง โอ้ย คนมาหลาย ไอ้เรวัตก็ได้มาสลิดยังวอก นัดกำเอาจอบล่นไปล่นมา เปิ้นไหว้ก็บ่ไหว้ เปิ้นสาก็บ่สา ถอกเอาเหล้ามาถอกสู่จาวบ้าน เปียได้ไม้ฮวกมันไล่ปุ๊บหัวกั๋น บ้านสู่ลุงลังบ่เหมือนบ้านเฮานี่นั้น โอ้ย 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 จะไปว่าไปเลยนะ กั๋นแลเนาะ เปิ้นว่าของก็บ่มี สูจะไปว่า ต๋ามีหน้าผ่อหน้ายังบ่หัน บ่เต๊อะ บ่เต๊อะ จะไปเล่าจากวัน ตี้เป๋นลุงลังเป๋นงานปอยหลวงปอยใหญ่ เพราะบ้านอ้ายศรัทธามันก็หลาย ตึงญิงตึงจาย ตึงเหนือตึงใต้ จัดก๋านจัดงานนะปอยหลวงปอยใหญ่ คนหลวงคนหลายเปิ้นจ้วยกั๋นจ้าดี มันตึงมีพ่องเนาะ อ้ายเนาะ ครับผม ก็อย่าไปอย่าว่าอั้นนะ ก็อย่าไปอย่าว่าอี้ อู้กั๋นนะตี้นี่ น้องจะไปหนี ปักกั๋นงามๆ ก้อยถามกั๋นนะดีๆ น้องเป๋นสาวจี๋ ปี้อ้ายก็เป๋นบ่าวน้อย ก้อยมาลำดับ ก้อยมาลำดา ต๋ามตี้ไปรายก๋านเปิ้นเขียนมาหื้อเรียบร้อย สองแท่นกั๋นนะเจ้าวันนี้ จีมกั๋นแลน้อง ก็ได้มาเซาละบ้านเฮาวันนี้ จั้งซอจั้งตี๋ก็มีนี่จ้าหลาย ต่อไปละจะได้เล่าบรรยาย ได้ขยายเนื้อความถี่ถ้วน ใบรายก๋านเปิ้นก็เขียนมา จั้งซอจั้งจาละหื้อมันถี่ถ้วน จะไปว่าเรื่องผอม จะไปว่าเรื่องอ้วน บรรยายหื้อมันถี่ถ้วนในงาน อ๋อ แม่นแล้วครับผม ก็บ้านของเฮาสามัคคีกั๋นแต๊ ตึงเจ้าป้อนายแม่ เมื่อมีงานมีก๋าน บ่าเดี่ยวจั้งซอเปิ้นเขียนใบรายก๋าน ครับ ลำดับจัดงาน เมื่อมางานตี้นี่ ใบรายก๋านมีนักมีหลาย จื้อเก๊าจื้อป๋ายจะเล่าไปบ่าเดี่ยวนึ่ง แลเนาะ ตั้งเป๋นใบรายก๋านก็ตั้งมีหลายก็มีนัก อย่างผมมาแล้ววัดลุกจากบ้านเมืองฝาง ตี 4 ตื่นมาเดินตางลุกจากเมืองฝาง จังหวัดเจียงใหม่ ได้มาซอกั๋นตี้วัดสันเมือง ผู้ใดไปเมืองก็ตึงจะเล่าจ๋นได้ จั้งซอเดินตางก็ลุกจากวัดเจียงใหม่ ได้ถามแถมใหม่ ดีดี จะถามอะหยังนะหม่อ มีก๋านมีงานแล้วเอาจั้งซอมาฮ่ม ตะวันบ่าค่ำแล้วน้องจะไปฟังนี่ เป๋นก๋านเป๋นงานสันเมืองเฮามี เปิ้นจัดงานอะหยังกาเจ้า คนฟังบ่าก็มานักมาหลาย ตึงญิงตึงจายเปิ้นฮ่วมเป๋นเจ้าภาพเก่า จีม เปิ้นจัดงานหยังบ่ฮู้ บ่าก้องเข้างานก็ปากั๋นกิ๋นข้าว ตังเจ้าภาพเก่าบ่ได้ฮู้ได้หัน วัดสันเมืองเปิ้นมีก๋านมีงาน ปี้น้องวงศ์วานเปิ้นมากั๋นจัดนัก ตั๋วบ่ฮู้ว่าเป๋นงานอะหยัง บ่าก้องเข้ามาละเป๋นอะปึ๊บเป๋นปั๊บ มีก๋านกับงาน จัดก๋านจัดงานนะกะปะว่ากับวัดคนเปิ้นมาจัดนักก๋านในงาน อ๋อ จัดงานอะหยังครับผม ก็ว่าวันนี้สีใสสว่าง เป๋นวันเจ๊าจ๊าง ก็เมื่อมีงานมีก๋าน เป๋นว่าเป๋นงานองค์พระธาตุองค์คำ ตี้มีในงานของเฮาตี้นี่ มีเจ้าภาพ ก็งาม เปิ้นว่างามก๋านดี พระธาตุเจดีย์วัดศรีสันเมือง จะได้กั๋นกุ้งรุ่งเรือง หื้อข้าพเจ้าป้อหน่อแม่ จะเอาหม้อนึ่งเอามาตกต่างก๋อง ก้อยเอาหม้อตองเอามาตกต่างเศษ ได้พร้อมใจ๋กั๋น ตึงป้อตึงแม่ฮ่วมกั๋นในงานตึงนี้ เป๋นว่างานบรรจุพระธาตุ ดีใจ๋ขนาดอ้ายตึงบ่หนี ฤกษ์ก็ตึงงาม ยามก็ตึงดี พระธาตุเจดีย์สันเมืองว่าอั้นนะ ก็ได้จัดก๋านจัดงาน กิ๋นกิ๋นตานตาน มาจ้วยกั๋นตึงหลายลำ จิมและน้อง ปี้น้องวงวานาจัดมาวันนี้ เจ้าน้องอาเจ้าปี้เปิ้นเอากั๋นเป๋นกั๋น เพราะเปิ้นสร้างพระธาตุหลังงาม เสี้ยงงบประมาณเสี้ยงไปหลายล้าน ไม่มีเจ้าภาพในงาน จ้วยกั๋นเปิ้นก็มีนักล้ำ องค์พระธาตุเสี้ยงไปหลายล้ำ เป๋นพระธาตุองค์คำมาองค์เดียว โอ้ นะครับเนาะ มีก๋านสร้างพระธาตุนะครับ เจดีย์ของวัดสันเมืองของเฮาตวย เปิ้นว่าพระธาตุองค์พระธาตุพบโจก ปี้น้องเปิ้นว่าหมดใส่สี ฤกษ์ก็งาม ยามก็ดี ความสามัคคีละเปิ้นตึงมีเสี้ยงหั้น ใจ๊เวลาบ่เมินบ่นาน ก็ก๋ายเป๋นองค์พระธาตุนี้นั้น และน้อง พระธาตุเจดีย์ศรีพบโชค มีประโยชน์กับปี้น้องตังหลาย พร้อมใจ๋กั๋น ตึงญิงตึงจาย สร้างถวายและได้สมโภช มาเป๋นพระธาตุองค์งาม ได้ประสานเอามาเป๋นประโยชน์ พระธาตุเจดีย์พบโชคได้มีประโยชน์ใน เจ้า จัดก๋านจัดงานจะได้ฉลองสมโภช พบโชคอ้ายตึงบ่หนี เพราะว่าเป๋นจื้อเจดีย์ ตี้เฮาจ้วยกึ๊ดจ้วยสร้าง เมินตากว้างหวัง ผ่อตั้งแงวเปื้อหวังจะเป๋นฮาวเป๋นไม้ซาวงามกำ จิมและน้อง เสียมบ่าคมหื้อใส่ด้ามนักนัก กั๋นความฮู้บาดนักหื้อมันนักมันทาน ก็ว่าองค์พระธาตุองค์งาม งบประมาณเปิ้นเสี้ยงไปหลายล้าน เริ่มก่อสร้างได้ประมาณ 1 ปี๋ ตึงน้องตึงปี้จิตใจ๋เปิ้นก็กว้าง งบประมาณเสี้ยงไปหลายล้าน ได้มาด้วยจิตอาศรัทธา โอ้ นำมาหื้อมาฮอมกั๋นนะครับเนาะ เปิ้นเริ่มก่อสร้างปี๋ 62 อ้ายปี้ มาวันนี้ว่าบ่มีปัญหา เพราะว่าปี้น้องอมลละศรัทธา ปากั๋นมาสามัคคีหว่านต้อม ตังเจ้าภาพเฮาเปิ้นก็ได้เขียนมา มีนักหนาเจ้าจะเล่าจ๋นพร้อม และน้อง ก็จะได้ก็มาบอกก็มาจากกล่าวจี้ พระธาตุเจดีย์แป๋งเมื่อปี๋ 62 ละปูนมันบ่ไก๋จอมตอง ศาลป่าตองจอมตองเจียงใหม่ เอาใจ๋ใส่จัดก๋านจัดงาน ได้ประสานปี๋เดียวเปิ้นก็ได้ เมื่อปี๋ 62 เปิ้นแป๋งเจดีย์องค์ใหม่ แล้วใผเปิ้นมาเป๋นประธาน ใผตี้ไหนเปิ้นเป๋นประธานเก่า ริเริ่มก่อสร้างอ้ายก็เติงใค่หัน เพราะอ้ายบ่ฮู้ เพราะอ้ายบ่หัน อ้ายมาทีหลังก็หอมปอจ๋าปออู้ จะได้ลำดับลำดา ใบรายก๋านเขียนมา อย่าบอกไปเอาจ๋นฮู้ จิมและน้อง ไม่มีพระอาจารย์พบโชคบุญมี พี่โพธิ์เปิ้นเป๋นต้นเมตตา พร้อมกั๋นกับคุณอัชรา นามสกุลของเจ้า อัชราแซ่ซื้อเหมือนกั๋น จะถูกบ่ถูกก็ก้อยลมก้อยเป่า คนเขียนบ่ได้อ่าน คนอ่านจะบอก จะขอหนุ่มเฒ่ายอไว้ พระอาจ๋ารย์ พระอาจ๋ารย์พบโชค ติสวังโส เจ้าจะเล่าเหมือนกั๋น อันนี้แล้วละตั้งเป๋นองค์ประธาน ตี้มาในงานสร้างพระธาตุหลังนี้ ได้พระธาตุองค์ใหญ่องค์หลวง มันก็สมเปิงควรกับเมตต๋าต้านนึ่ง อะไรเนาะ จะได้จัดก๋านจัดงานจะมาฉลองสมโภชพระอาจ๋ารย์พบโชค ติสวังโส จ้างซออย่าตั้งมือนะโม โยโสไหว้สาน้อมกราบ ตี้ได้มาเป๋นเก๊าประธาน เจดีย์องค์สีใสสะอาด พระอาจ๋ารย์พบโชคเป๋นเจ้าภาพ คือก่อสร้างเจดีย์ อันนี้เป๋นตังต๋นภายในนะเจ้า ครับผม หมายตังมีพระอาจ๋ารย์พบโชค มีประโยชน์อ้ายตึงบ่หนี พบโชคบุญธรรมวี สีสันเมืองกั๋นได้กึ๊ดได้สร้าง ยังมาดีอกดีใจ๋ เปิ้นก็ร่วมใจ๋กั๋นตึงบ่ห่างลาม จีม ได้จ้วยกั๋นอยู่หลายลำ มีต๋นภายในก็ยังมีภายนอก ก็จะขอซักฟอกหื้อมันหมดมันใส พระอาจ๋ารย์น่ะเปิ้นเป๋นต๋นภายใน อยากจะเล่าขยายตังเจ้าภาพเก่า หมายมีกะตังคุณอุดม นามสกุลประสิทธิ์เน่อเจ้า อันนี้เปิ้นเป๋นตังเจ้าภาพเก่า เปิ้นเป๋นประธานเนาะเจ้า ครับผม คุณอุดมบุญสิทธิ์นะครับเนาะ เป๋นเจ้าภาพประธานใหญ่ในก๋านสร้างพระธาตุเจดีย์ของเฮา พร้อมกั๋นตึงป้อเก๊าเจ้าภาพ คุณอัชราละเจ้าจะเล่าขยาย มีภายนอกก็ต้องมีภายใน จ้วยกั๋นฟอกใสหื้อมันไหม้มันเสี้ยง ตึงภายนอก ตึงภายใน จ้วยกั๋นยิงใจ๋ ตึงป้อเลี้ยงแม่เลี้ยง เปิ้นจ้วยกั๋นหลายลำ ต้องขอขอบคุณกะตังเจ้าภาพใหญ่ ได้เอาใจ๋ใส่มาจ้วยก๋านประสาน คุณอุดมบุญสิทธิ์เป๋นประธาน เจ้า พร้อมกับตึงคุณอัชราแซ่ซื่อ เป๋นเจ้าภาพเจดีย์ ป๋าหลังมีละอ้ายจะเอามาหื้อ เปิ้นว่ากำขอแปง ละกำซื้อก็ได้เอามาหื้อในงาน นอกจากนั้นตี้มีเจ้าภาพใหญ่ ได้ถามต่อไปเป๋นตั๊กเป๋นนาง แล้วจะมีใผหาต๋นโปรดเมตต๋าครูบาต้านเจ้า ขอปอบอก ขอปอจ๋า ลำดับลำดาตี้เป๋นประธานเก่า จีม ปอเล่าไปเล่าเก่า เปิ้นว่าอะหยังมันก็แต่งบ่ฮู้ ข้าวต้มบ่มีเจ้าละมันก็จั้งเป๋นสาร นอกจากนั้นมีเจ้าวัดอาราม เปิ้นเป๋นประธานเป๋นเจ้าภาพใหญ่ หมายมีพระอาจารย์ทวิน จารุเตโชเจ้าจะบอกไว้ อันนี้แล้วละเป๋นเจ้าอาวาสใหญ่ เป๋นต๋นบุญนาบ้านเฮา ครับผม พระอาจารย์มหาทวินนะครับเนาะ จารุเตโช แล้วก็มีตังท่านพระครู แหมต๋นเจ้าจะบอกหื้อเมา ท่านพระครูวัดเฮา ตัดใจ๋เมามาตวยกั๋นตี้นี่ ท่านพระครูนันทบุญยะเขตเจ้าจะบอกเดี๋ยวนี้ ก็สองรูปเท่านี้ เป๋นประธานจ้วยกั๋นกึ๊ดกั๋นสร้าง หมายมีพระอาจารย์ทวิน จ้างซอตึงจายตึงหญิง ลุกจากน้ำปิงแล้วเฮาก็ได้มาจ้วย ต้านก็เป๋นพระอาจารย์ เก๊าประธานประสานจ้วยด้วย มีก๋านมีงานสะสางลางซ่วย ก็ได้มาจ้วยในยาม ลวดก็ไปมีแผวต้านเจ้าอาวาส จะยกมือกราบ จะยกมือสานนะ ตี้ได้เป๋นต๋นประธาน จ จัดก๋านงานสันเมืองเฮานี้ พระครูนันทบุญญเขต สังเกตจ้วยจ๋าจ้วยจี จีมและน้อง ก็เป๋นนาบุญของบ้านเฮายิ่งแล้ว ปี้แก้วน้องแก้วว่าในอัตรา ท่านพระครูเปิ้นกรุณา เป๋นต๋นเมตต๋าของเอาอาปี้น้อง ปายบ่าปอเปิ้นมีบารมี บารมีก็ตึงดีเปื้อนป้อง เป๋นตี้ฮักกับปี้น้อง บุญนาศรัทธา กระผมท่านพระครูนันทบุญญเขต อันนี้เป๋นต๋นภายในของเฮานะครับผม ท่านเจ้าอาวาสวัดเฮาวัดนี้ ใจ๋เปิ้นดีและเปิ้นเป๋นต๋นเมตต๋า เปิ้นมีลูกศิษย์ก็เปิ้นมีลูกหา วันนี้ไหลมาละตึงใหญ่ตึงน้อย มากั๋นจ๊าดนัก มากั๋นจ๊าดหลาย ตึงแม่ญิงป้อจายละตึงป้อนานาป้อน้อง โอ้ หลายอันหลายส่วนนะครับเนาะ ลูกศิษย์เปิ้นหลายลำ ก็มีธรรมธรรมดาก็ต้องมีพิเศษ กันว่ามีเหตุจะต้องมีผลนะ จ้างซอมาโตยกั๋นห้าคน ยกมือประนมขอยกมือกราบ ท่านพระครูนันทบุญญาเขต ได้มาสังเกตต้านเป๋นเจ้าอาวาส 10 นิ้วจะยกมือกราบต้านเจ้าอาวาส ต๋นนาบุญ ท่านพระครูนันทบุญญาเขต ได้มาสังเกตมาสนับสนุน ได้เป๋นเจ้าอาวาสต๋นบุญ ได้อุดได้หนุนปี้น้องศรัทธาแก่เฒ่า ขอเป๋นตี้ไหว้ ขอเป๋นตี้สา ได้เป๋นครูบาจ๋นได้สว่างไม้เต้า ไหว้สาบารมีนะเจ้า จริง นั่นแหละน้อง นอกจากนั้นก็ยังมีเจ้าภาพ นอกจากเจ้าอาวาสก็ยังมีเหมือนกั๋น ครับผม ญาติโยมนี่ก็ยังสำคัญ เปิ้นได้ทำงานจ้วยกั๋นวันนี้ องค์พระธาตุองค์ใหญ่องค์หลวง งบประมาณก็หลายล้านอ้ายปี้ กั๋นว่าบ่มีญาติโยมบ้านนี้ ตึงบ่ได้ กุ้ยได้บ้าง โอ้ ถ้าบ่มีปี้น้องสันเมืองเฮา พระธาตุเจดีย์ก็บ่เป๋นสำเร็จนำแล้วนะครับเนาะ ก็ด้วยเจตนาหมู่ศรัทธาบ้านนี้ ตึงน้องตึงปี้ละเปิ้นเอากั๋นเป๋นกั๋น มันตึงบ่กุ้ยก็มันตึงละบ่บาน ถ้าปี้น้องวงวานเปิ้นบ่หอมบ่ต้อม มีแผวกรุงเทพ มีแผวกรุงไทย ตึงแม่ญิงป้อจายเปิ้นมาจ้วยกั๋นพร้อม และน้อง ก็มีแผวกรุงไทย ก็มีแผวกรุงเทพ มาสังเกตเปิ้นมากั๋นหลาย พร้อมใจ๋กั๋น ตึงญิงตึงจาย แต่เจ๊าหันเปิ้นมาหลาย มาเป๋นสองลำโลด เปิ้นก็มาจ้วยก๋านงาน ศรัทธาวงศ์บ้านเปิ้นมาจ้วยกั๋นหมด แต่เจ๊าคนฟังมาหลาย อด อด รถทัวร์สองลำ รถเอาไว้ไหนปอบ่ปอ บ่เป๋นหยัง ลานวัดเปิ้นกว้างไง เออ เออ กับปี้น้องศรัทธาเอาใจ๋ใส่ เปิ้นก็ตึงว่าร่วมจิตนะร่วมใจ๋ มีตึงคนเมือง มีตึงคนไทย ร่วมจิตร่วมใจ๋มาจ้วยกั๋นกึ๊ดกั๋นสร้าง ปี้น้องบ้านเฮาเปิ้นมีความสามัคคี บุญญาบารมียังคือล้ำเปิงล้ำ จิม และน้อง จะแป๋งองค์พระธาตุไว้กับวากับวัด ได้จ้วยกั๋นเร่งรัดปฏิบัติฮักษา ผู้ใหญ่บ้านกำนันและกรรมการศรัทธา ก็มาปรึกษาว่าจะแป๋งว่าอี้ ครับผม แล้วจะมอบหมายหื้อใผคนใด มาไปมาแป๋งองค์พระธาตุองค์นี้ มาปรึกษาหารือว่าอี้ใจ๋บ้านใจ๋ปี้ขึ้นมา จะเอาป้อสล่าแป๋งเจดีย์คนใดเนาะ เจ้า บ่กองว่าเปิ้นได้ตกลงกั๋นแล้ว จิตใจ๋ผ่องแผ้วว่าบ่มีปัญหา ก็เลยไปเซาะเอาสล่ามา ติดต่อเอามาแป๋งตี้นี่ ผู้จัดก๋านนายช่างนิกา สราวุธ เป๋นนายช่างครั้งนี้ และน้อง เฮาเป๋นคนไทยนับถือศาสนาพุทธ ป้อ สันละ สารวุฒิเปิ้นก็ตึงบ้านนี้ เปิ้นได้แป๋งกับพระธาตุเจดีย์ สารวุฒิพลมนตรี เป๋นนามของเปิ้น เจ้า ได้จ้วยกั๋นประสาน เจดีย์ละเฮามาจ้วยกั๋นเอิ้น เปิ้นมารังสรรค์เมืองเฮาคืน แป๋งจ๋นงามจ๋นนาดี เจ้า อันนี้ฝีมือจากป้อสราวุธนะเจ้า มาจ้วยกั๋นกึ๊ด มาจ้วยกั๋นสร้าง มีนายช่างอ้ายกระตึงบ่านี้ ป้อสลาดสารวุฒิพลมนตรี ฮ้องกับตึงปี้น้องจาวบ้าน มาจ้วยกั๋นไป มาจ้วยกั๋นแป๋ง บ่ได้กิ๋นแหนงอันใดสังนั้น จริงแลน้อง ได้ไปติดต่อหาช่างสารวุฒิ บ่มีสะจุดว่าจะเอาวันไหน เปิ้นหาเอาฤกษ์เอาใจ๋ว่าจะเอาวันใดตี้จะได้เริ่มสร้าง ตังป้อน้อยและก็ตังป้อหนาน ตกลงกั๋นจะเอาวันนี้นั้น ได้วันจันทร์เปิ้นว่าขึ้น 6 ค่ำ มันก็ซ้ำเป๋นเดือนงาม โอ้ หามื้อหาวันนะครับเนาะ เจ้า เอาป้อสลาดมาแป๋งสร้างเจดีย์เฮา หลังจากปี้น้องเปิ้นได้หารือ เปิ้นก็ได้ปึกษาหากั๋น 6 ค่ำก็ซ้ำเป๋นวันงาม เดือน 4 เจ้าจะบอกปี้อ้าย ปี๋ 62 เริ่มก่อตั้งขึ้นมา เอาสลามาแป๋งพระธาตุนี้ไทย และน้อง ก็ว่าได้ปึกษาหากั๋นนะเรียบร้อย ก็มาจ้วยกั๋นนะไปกั๋นนะแป๋ง บ่หื้อก็มาได้กิ๋นแหนง มาจ้วยกั๋นแป๋งกั๋นกึ๊ดนะกั๋นสร้าง ป้อสลาก็มาได้คำนวณ สมเปิงควรอย่างคือล้ำเปิงล้ำ พระธาตุเจดีย์ของเฮาดังอั้นเปิ้นก็ได้ก่อสร้างขึ้นนามา กั๋นประกองแป๋งมาสำเร็จขึ้นมาแล้ว อู้กั๋นอยู่แจ้วๆ อู้ไปนักไปหลาย ก็ได้ปึกษาหารือกั๋นหลายๆ จะได้ขยายพื้นฐานก่อสร้าง เปื้อจะได้เอามาเป๋นปูชนียสถานวัดสันเมืองเฮานั้น จริงแลน้อง เมื่อช่างคำนวณสมควรยิ่งแล้ว จิตใจ๋ผ่องแผ้วว่าบ่มีปัญหา บ่าเดี่ยวเป๋นองค์ละพระธาตุขึ้นมา มันมีปัญหาอยู่หั้นแถมยัง ครับผม เพราะว่าฐานน่ะมันน้อยล้ำไป ตังกรรมการเปิ้นก็มานั่ง บ่าเดี่ยวนี้เฮาใค่ได้ฐานกว้างๆ เปิ้นก็เลยมานั่งหารือ อ๋อ ปึกษาหารือกั๋นก่อน เจ้า จะเยียะอย่างใดดี ก็องค์พระธาตุอยู่กับวากับวัด ปี้น้องจาตินักกับเปิ้นก็ได้นับถือ ตังกรรมการมาปรึกษาหารือ เป๋นตี้นับถือของศรัทธาจาวบ้าน เห็นสมควรว่าจะได้ขยายฐานพระธาตุหื้อกว้างไปอย่างนั้น นั่นแหละเนาะ เปิ้นว่าปุยได้แป๋ง แป๋งหื้อมันสำเร็จ มันจะได้เสร็จเอาต๋ามประสงค์ ปี้น้องศรัทธากู้คน ปรึกษาหารือแล้วเปิ้นจะจ้วยกั๋นไว้ บ่มีตางไปตางมา ก็อู้ก็จ๋าลืมเก่าลืมใหม่ จะเยียะอย่างใดกั๋นไว้ เฮาจะขยายออกไป เจ้า ท่านพระครูเปิ้นก็ได้มาประชุมปรึกษาหารือเนาะอ้ายเนาะ ก็มาได้ประชุมมาปี้น้องจาวบ้าน แล้วงบประมาณเฮาจะเอาจากไหน จะสร้างคำว่าฐานต่อไป จะเยียะอย่างใดหาตั๋วกู้ข้าง เพราะงบประมาณมันก็นัก ก็หลาย จะเยียะอย่างใดหาตั๋วนายน้องจันทร์ จีน ก็เสี้ยงไปหลายลำ ตี้จะได้ละขยายฐานนั้น เรื่องงบประมาณละว่าบ่มีปัญหา เพราะว่ามูลศรัทธาเปิ้นมีเจตนาจิตใจ๋ใฝ่อ้าง ตังกรุงเทพฯ ตังกรุงไทย ลูกศิษย์ลูกหาเปิ้นก็มีหลายลำ ปี้น้องบ้านเฮาจิตใจ๋ก็ซ้ำกว้าง เปิ้นจะมาจ้ อ๋อ เป๋นว่าปี้น้องตางกรุงเทพฯ ก็มาจ้วยกั๋นตวย ปี้น้องบ้านเฮาก็จ้วยกั๋นตวยนะครับเนาะ จะได้ขยายฐานองค์พระธาตุ ปี้น้องบ้านเฮาเปิ้นมาอัพ มาสนับสนุน ปี้น้องบ้านเฮาจะจ้วยกั๋นทำบุญ จ้วยอุดหนุน ตังพระธาตุเจ้า ตังกรุงเทพฯ แล้วก็ตังกรุงไทย ร่วมสมทบปัจจัยมาขยายนี่เล่า และเนาะ ของกิ๋นนะของตานนะบริวารนะหมู่มาก ปัจจัยบริจาคบ่หื้อมีปัญหา เจ้า อยู่ใก้ อยู่ไก๋ก็หลั่งไหลกั๋นมา ฮ่วมกั๋นเป๋นตังเจ้าภาพเก่า จะได้ก่อสร้างเจดีย์ บารมีเฮาจะดีกว่าเก่า ได้มาฮ่วมเป๋นเจ้าภาพเก่า คนหนุ่มคนเฒ่า ญิงจาย ก็ว่าได้ขยายไปตึงสี่ทิศ ได้ออกหัวคิดจะว่าไปหลายๆ พร้อมใจ๋กั๋น ตึงญิงตึงจาย เต้าขุนมูลนายสีสาวเจ้าบ้าน อยู่ตี้ไหนก็มาจ้วยกั๋นหมด คนหลายอดอดยังคือลำเปิงลำ จีม ขยายไปก็ใหญ่ลำ เมื่อได้ละขยายไปแล้ว จิตใจ๋ผ่องแผ้วละเป๋นนักก็เป๋นหนา เปิ้นก็ก่อสร้างก๋ำแปงขึ้นมางามนักงามหนา ว่าเป๋นก๋ำแปงแก้ว ตึงสี่ด้าน ตึงสี่ทิศ เหมือนเปิ้นเนรมิต มันงามยิ่งแล้ว เปิ้นก่อสร้างแผวก๋ำแปงแก้ว เปื้อเป๋นสถานปู๋จา โอ้ เป๋นตี้ไหว้ตี้สานะครับเนาะ ปูชนียสถานของวัดสันเมืองบ้านเฮา แป๋งไปหื้อมันงามมันหมด คนหลายอดอดว่าบ่มีปัญหา เปิ้นแป๋งก๋ำแปง ก๋ำแปงแก้วว่าขึ้นมา ว่าบ่มีปัญหา พดแผวคันไดตังขึ้น ตึงสี่ทิศ ตึงสี่มุม ตึงเฒ่าตึงหนุ่มมาจ้วยกั๋นหมดลึง โอ้ ขอบคุณครับผม อ่ะ ขอบคุณนะยิ่งแล้ว ขอบคุณนะโฮงตานเอามาฝาก จะยกมือกราบด้วยใจ๋จริง เจ้า ซ้ำเป๋นโฮงตานตังไอศกรีม ตี้เอามาปั๋น ตี้เอามาฝาก ก็จะได้มาฮ่วมกั๋นทำบุญสนับสนุน บ่หื้อได้ตุ๊กข์ได้ยาก หันเปิ้นมาเอามาปั๋นเอามาฝาก จ้างซอกะใค่อยากใค่จิม เฮายังซอกิ๋นไอติมก่อนบ่อ้าย เฮายังกิ๋นไอติมก่อนบ่ กะซ้ำว่าโฮงตานเปิ้นเอามาฝาก จะยกมือกราบมาขอบพระคุณด้วยใจ๋จริง ซ้ำเป๋นโฮงตานไอศกรีม กะทิสดเปิ้นก็เอามาอ้าง อยากขอขอบคุณนักๆ หลายๆ ขอหื้อเป๋นเศรษฐีมั่งมีเงินล้าน จีม กั๋นแลน้อง ไอศกรีมจากทวีทรัพย์ ขอบคุณจ๊าดนัก ก็ขอบพระคุณจ๊าดหลาย เอามาปั๋นตึงแม่ญิงป้อจายเจ้า ตึงบ่เสียดายตี้เปิ้นเอามาอ้าง แต่ว่าจ้างซอเฮาบ่ปอได้กิ๋น ครับ ตึงจายตึงญิงตี้เปิ้นอยู่ตังล่าง น้องกิ๋นไอติมมาถ้าจะลำเจ้นลำ เฮาอะยังมาคอยคนฟัง อ๋อ ก็เปิ้นกิ๋นไอติมอย่างเปิ้นลำไปลำบอดนะ ซอตวยก็อยากกิ๋นตวยบ่เดี๋ยวนะ เอายังซอบ่ ก็หันเปิ้นกิ๋นมันยังมันลำมาแต๊แต๊ ตึงป้อตึงแม่เฮามานั่งบนผาม บ่เหมือนปี้น้องคนฟัง ไอศกรีมจ๊าดลำมาเปิ้นกิ๋นก็จะเสี้ยง กะเดียวจะได้ยังตังปี่ตังซอ ข้าเจ้าจะขอกิ๋นไอติมตี้เปิ้นเลี้ยง และน้อง ก็บ่เสี้ยง ก็บ่ขอมากั๋นใส่น้ำมันนักนัก ก็สำหรับมาแล้ว มันก็ตึงขยากเหมือนกั๋น เพราะว่าเฮามีก๋านมีงานศรัทธาวงศ์วานเปิ้นก็เติงมาจ้วย มีแผวก็บ่ออกโฮงตาน มาจ้วยประสานสะสางล้างซ่วย พ่องก็ล้านถ้วย เฮาก็มาจ้วยก็เติงหันโดยใจ๋จริง เจ้า ก็เป๋นก๋านเป๋นงานเฮาฮับกั๋นยังบ่แล้ว ซอกั๋นอยู่เจ้าเจ้า อู้ต๋ามความจริง อ้ายเป๋นป้อจาย น้องเป๋นแม่ญิง จะเอาความจริงเอาละออกมาอู้ ต๋ามตี้ประวัติรายก๋าน อ้ายตึงจะถามเอาจ๋นอ้ายฮู้จริงและน้อง ขอบคุณนะปี้น้องจาดนักคำ ป้อเลวัตได้มานั่งบนถาม กำเดียวจะได้เล่าในงาน มีอะหยังจะเล่าไปจ๋นเสี้ยง ตะกี้เฮาอู้ประวัติเป๋นมา ของวัดวา บอกป้อเลี้ยงแม่เลี้ยง บ่าเดี่ยวจ้างซอเฮาจะเล่าจ๋นเสี้ยง เมื่อเป๋นธาตุองค์งาม ครับผม ก๋านสร้างพระธาตุองค์งามวันนี้นะครับเนาะ ก็ได้แต่งสร้างมาพระธาตุองค์นี้ เจ้าน้องเจ้าปี้จ้วยกั๋นปึดกั๋นหาม ไปบ่ปอเปิ้นก็ได้ขยายฐาน เป๋นองค์ธาตุงามองค์บ่ใจ้น้อย นอกจากนั้นเปิ้นจะได้บรรจุ เอาพระพุทธรูปไว้ปี้น้อย และน้อง ก็มีก๋านมีงานนะ จะได้บรรจุ จะได้บรรลุเอาประดิษฐาน พุทธรูปประธาน เอาไว้กั๋นตึงสี่ทิศ เปื้อจะได้เป๋นพุทธบูชา ปี้น้องศรัทธามหามาตรมิตร พระพุทธรูปสี่ทิศ เอาติดไว้บนเจดีย์ จัดก๋านนะ จัดงานนะ ตี้นะ งานยิ่งใหญ่ ปี้น้องอภัยก็ตึงบ้านนี้ พุทธรูปยังพระธาตุเจดีย์ ปี้น้องบ้านเฮามาจ้วยกั๋นกึ๊ดกั๋นสร้าง เป๋นตี้ไหว้ตี้สักการะ มูลศรัทธามาจ้วยกั๋นหลายหลัง จริงและน้อง พระพุทธรูปจะบรรจุสี่ทิศ ก็เมื่อวันอาทิตย์ตรงวันตี้ 23 ปี้น้องจาวบ้านเปิ้นจัดก๋านจัดงาน เอาทองคำมาหล่อเป๋นพระ เมื่อก็ว่าเดือนกุมภา ปี๋ 63 เจ้าจะบอกนะจ๊ะ จ้ะ เปิ้นเอาทองนี่มาหล่อพระเป๋นตี้สักการะปู๋จา ก็ว่าได้บรรจุสี่ทิศ ครับ ออกหัวคิดว่าบ่มีปัญหา จะเอาไว้ไหว้และจะเอาไว้สา ก็เลยเอาคำมาหล่อเป๋นพระเจ้า เปิ้นได้จัดงาน เปิ้นได้จัดก๋านเททองหล่อพระเมินมาแล้วเล่า และน้อง จ้างซอก็ว่าออกหัวคิด ตึงสี่ทิศมาจ้วยกั๋นประสาน พระพุทธรูปตี้เป๋นเก๊าประธาน เมื่อวันตี้ 23 กุมภาพันธ์ปู๊นแล้ว บ่าเดี่ยวก็เถิงเวลา ผ่านมาหลายเดือนนะน้องแก้ว จัดก๋านจัดงานเจดีย์ก็ปอแล้ว จะได้ฉลองสมโภชเจดีย์ เจ้า จะได้เททอง จะได้หล่อพระ สมฐานะก็เงินคำมาดีหลี ได้ประกอบกับพระธาตุเจดีย์ ตี้เฮาว่าได้กึ๊ดนาได้สร้าง ไม่มีพระอาจารย์มหาทวิน อู้ต๋ามความจริงเป๋นเก๊าประธานนี้นั้น จริงและน้อง บ่าเดี่ยวพระธาตุก็สำเร็จเสร็จแล้ว ปี้แก้วน้องแก้วมาปรึกษาหากั๋น จะได้จัดก๋าน จะได้จัดงาน หาวันจะเอาวันใดพ่อง จัดงานพระธาตุองค์งาม ปี้น้ององค์คำมาว่าบ่ขาดบ่ข้อง จะเอาวันใดกั๋นพ่อง ก็มาปรึกษาหารือ ครับผม ก็ได้ปรึกษาหารือกั๋นนะครับเนาะ เททองหล่อพระพุทธรูป นำโดยท่านพระอาจารย์ทวินนะครับผม มีก๋านมีงานหลายหนหลายครั้ง ปี้น้องจาวบ้านเปิ้นก็ได้นับถือ มาปรึกษาแล้วก็มาหารือ จะจัดงานนะฉลองดังอั้น จ้วยกั๋นหามื้อจันทร์วันดี ใจ๋เยียะดีๆ จะเป๋นวันดีนี้นั้น มาปรึกษากั๋นแหมครั้ง เปิ้นว่ามื้อจันทร์วันดี มีต๋ามหาเจ้นบ่ไกล ก้า เยียงอาเก้าเสียติดกับจันทร์นะ 26 เสียวันอังคาร 48 12 มันเสียปืดกับศุกร์ 71 เสีย อะหยังมาปืดมาศุกร์กั๋นนี่ ใผมาปืดมาศุกร์กั๋นนี่ ขอศุกร์ตวยคนลูก โอ้ย ศุกร์อะหยังบ่ได้นะ ก็อ้ายว่าตะเกีย เกียง 59 เสียติดกับจันทร์ 26 เสียอังคารวันเดียวเอีย 26 เสียวันอังคาร 48 12 เสียปืดกับศุกร์เอีย ตั๋วว่าเอีย เสียศุกร์กับปูดไปอ่ะ ตะกี้มันบ่ว่าอย่างอี้ลอ มันว่าเสียปืดกับศุกร์เอีย อันปืดกับศุกร์ตะกี้นะคะ เจ้า ปืดสาดศุกร์สาดครับ เปิดสาดศุกร์สาด ใผมาเปิดมาศุกร์กั๋นนี่ ก็คืนมาเมื่องานเนี่ย ป้ออัน ป้อกำนันเฮา ป้อกำนันวิวัฒน์มันมาจ้วยกั๋นแป๋งผามลอ เจ้า ปี้น้องจาวบ้านบ้านเฮาเนี่ย เปิ้นสามัคคีกั๋นจ้วยกั๋นแป๋งผาม อ๋อ ป้อหลวง ป้อกำนันวิวัฒน์ก็มาปืดสาดก่อน อ่ะ ปืดสาด ปูสาดเอาไปก่อน เจ้า แม่กำนันแดงก็ว่า โอ้ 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 มันไปได้ไหน ปืดแล่ ปืดแล่ เนี่ย เอ้า อ๋อ ป้อหลวงก็ สุกแล้วเน่อ สุกแล้วเน่อ เนี่ย อ๋อ สาดมันย่อกั๋นนี่เนาะ แม่กำนันก็ใจ๊ป้อหลวงปืด ปืดแล่ ปืดแล่ เนี่ย ปะกองปืด อันตี้มันย่อแล้วป้อหลวงก็ อันสุกแล่ ป้อกำนันศุกร์ ปืดกับศุกร์สาด ปืดสาดศุกร์สาด อ๋อ เปิดสาดศุกร์สาด อี่แม่เฮาก็เรียกว่าใผมาเปิดมาศุกร์กั๋นนี่ เปิดสาดกับศุกร์สาดครับผม เจ้า โอ้ จะไปกึ๊ดนักกะโอ้ย ก็ตั๋วฮ้องว่าหื้อเฮากึ๊ดแล้วเนาะ อี่แม่เนาะ โอ้ ก็มันฮ้องว่าปืดกับศุกร์อะ เฮาก็กึ๊ดไปปู๊นกะเนาะ นั่นมันก็มีนะ นะ ปืดก่อนมันจะบ่เตื้อ นะ แล้วมันบ่เตื้อ อ๋อ เป๋นว่าอันเปิดสาดกับศุกร์สาดอี้เนาะ ครับผม อันว่าดีๆ กะอ้ายเหย จะไปว่าปันแรดกะ โอ้ เนี่ย อี่แม่เปิ้นมาฟังจัดนักจัดหลาย ถ้าฟังแต่เมื่อแต่เจ๊าแล้วเนี่ย อ๋อ แม่นะ วันนี้บ่ต้องกั๋วนะครับเนอะ ซอเฮามีวันค่ำนะครับผม เจ้า อันบึดมะแลงนี่ก็ยังมีดนตรีแถมท้ายรายการอยู่นะครับผม ดนตรีเนาะ มะแลงนี่มาเป๋นดนตรีอยู่นะครับผม เจ้า งานเดิ็กมาแหมหน้อยครับผม นี่หยังหะ ดนตรีครับ ใผมาตี๋กั๋นนี่ เปิ้นย่ำใส่หัวแม่ตี๋นกั๋นครับ บ่มี บ่มี บ่หันก็วันนี้เปิ้นมีชุด ชลบ มาเนาะ อ๋อ มาคุมงาน วันนี้ลูกน้องกำนันจัดการเรียบร้อยแล้ว เจ้า โอ้ ป้อกำนันสั่งคุมเต็มตี้ อ๋อ ใผบ่มียุ่ง บ่มีตี๋กั๋นแน่นอน สั่งจัดตั้งแต่ปากประตู๋เข้าวัดมาแล้วครับ เจ้า อ๋อ วันนี้จ้วยกั๋นเต็มตี้ ผ่อกั๋นเต็มตี้ บ่มีตี๋เนาะ บ่มีตี๋ ก็เดิ็กมาเนาะ เนี่ยบ่ตี๋แล้วครับผม เจ้า ดนตรีครับผม ตี๋อะหยัง ตี๋กั๋นต๋าครับ มันเดิ็ก มันจุเฮาใจ๋บ่ดีได้แม่ได้ เลยอะ ต๋ามันเดิ็กลอ ว่าดนตรีนี่ตี๋กั๋นต๋า เขาเรียกว่าอย่าตี๋อันตังลุ่มนี่หู โอ้ บ่ตี๋เตื้อ เนี่ยหยังอะ ไม่ว่าอย่าต๋าวันเนี่ยแดดฮ้อนแดดวอนนี่มันก็ซาบโอ้กะ เอ๊ะ ตี๋หื้อมันได้ลมหน่อยกะอ้าย ฟังเตื้อ มื้อบ่แลงก่อน แล้วรอมันเย็นๆ แหมหน้อยก่อน อันว่าแต่ว่าดีนะเจ้า ครับ พระธาตุของเฮานี้นะเจ้า ครับผม จื้อนามของพระธาตุก็เป๋นสิริมงคลเนอะอ้ายเนอะ จื้อหยังครับ พระธาตุพบโชคบุญทวีศรีสันเหมืองนะเจ้า พระธาตุพบโชคบุญทวีศรีสันเหมือง โอ้ ผ่ออย่างเปิ้นประกาศขายยาได้แม่ได้ โอ้ อันนี้เป๋นนักพากย์อีเกเก่าครับ อันเนี้ย โอ้ อันเหรอ โอ้ โธ่ สมัยก่อนนี่ผู้จ๋าหนานเขินลำปางนี่ยังก๊านเนอะ อย่างอั้นน่ะหมอ สู้บ่ได้ครับ สู้บ่ได้เลย สู้บ่ได้ครับผม เป๋นว่าเป๋นอีเกเก่า เป๋นอีเกเก่า นักพากย์เก่า บึดก่อนอีเกอย่ามา อ๋อ บึดก่อนเนาะ เดิมอ่อนก่อนทีนี่ประกอบการแสดงก็มีหลายอย่าง ตึงซอ ตึงอีเก ตึงดนตรี ตึงลำวง เจ้า มีหลายอันหลายอย่างลอ เจ้า ครับผม ก็เดี๋ยวก็ค่อยลำดับลำดากั๋นไปนะครับเนาะ เอ้า ปรึกษาหารือว่ากั๋นแถมใหม่ ปรึกษาหารือว่าจะเซาะมื้อจั๋นวันดีจัดก๋านจัดงานฉลองสมโภชองค์พระธาตุองค์งาม แม่นแล้วครับผม เจ้า เอาว่าไล่วันแถมใหม่ป้อหนาน ว่าวันแถมใหม่เนาะ เจ้า อันนี้บวชเป๋นหนานก็จะ ก่อนจะมาเป๋นหนานนะ เจ้า อันนี้บวชอยู่วัดมาก่อนเนอะ อ๋อ อ้ายบวชได้เมินกว่ากี่พรรษา เป๋นเณรมาก่อนครับ อ๋อ เป๋นเณรมา 7 ปี๋ครับผม ปะโถ อี่แม่เป๋นว่า อยู่ในผ้าเหลืองเมินอันละ ปกติแต่มันลวกอี่แม่เนาะ ลวกเมื่อเจ๊าเนี่ยครับผม โอ้ แต่น่ะ ลวกเมื่อเจ๊า เหงาเมื่อแลง บ่มีแฮงเมื่อคืน อ้ายจะไปว่าเหงาเมื่อแลงกะ โอ้ เมื่อแลงนี่ซ้ำลวกแล้วเก่ากะ แต่กะเจ้า อ๋อ ก็ลวกแล้วนี่ นี่เป๋นนายอำเภอแล้ว ปกติเตอได้เป๋นจ้างซอหน่อยแม่เนาะ อันเป๋นว่าเป๋นเณรมาได้ 7 ปี๋ ครับ เป๋นเณรได้ 7 ปี๋ครับผม แล้วตันได้เป๊กก่อเจ้า เป๊กเรียบร้อยครับผม อ๋อ เป๊กเป๋นตุ๊มาเรียบร้อย ครับผม เป๋นตุ๊แหมกี่ปี๋ 3 วันเกิ่งครับ อ๋อ อะหยังเป๋น 3 วันเกิ่งเหีย อ๋อ เปิ้นได้อยู่ 3 วันเกิ่ง เพราะอยู่เมินแล้วนี่มันจะบ่ได้ละ นี่หยังอะ มันจะลุแล้วเก่านะ มันก็ออกมาอย่าง ลุงลังได้แม่แหละ มันได้ละ ไอ้เรามันออกมาเหียเติ้ม ไปอยู่เติ้มอีกว่ะ เป๋นว่าเป๋นหนาน 3 วันเกิ่ง ครับ โอ้ เรื่องใบในธงในธรรม บาลงบาลีเนี่ยก็ฮู้หมดเนอะ แต๊กะเจ้า ครับผม ฮู้หมดครับ อ๋อ ฮู้หมด เพราะว่าอ้ายนี่อยู่ในศีลกิ๋นในก๊อกครับ ไปใจ้ตี้ไหน อยู่ในศีลกิ๋นในธรรมกะ โอ้ อยู่ในก๊อกกะ มันยกง่ายๆ หรอ ในแก้วน่ะมันหนักหน่อย มันจังฝาด ถ้าใส่ในก๊อกเนี่ยมันเหมาะหน่อย เปิงศรัทธาเปิ้นไล่สิกได้แม่ได้ เอ้า จังปี๋เป้าปี๋ใหม่ครับผม